เอ้า เกด คือพ้อกันแต่เดิกแท้บาดนี้ โอ้ย ข่อยหมานแล้วเด้มื้อนี้ พ่อใหญ่เหลี่ยม บอกตา ปาด พี่น้องค่ะ เดี๋ยวเด้อ ค่อยๆ ขุดเอา ตรงนี้ เอ้ย บ่พ้อกันหลายมื้อแล้ว แม่นจ้า บ่พ้อกันสองสามมื้อแล้วพี่น้อง ปาด ขุดเขาใส่ก่อน มาขาใหญ่แท้ ตัดไว้ในดินนำ เออ เป็นเสื่อต่อไป นั่นเด้ เฮ้ย มื้อวานจูมเด้นี่ มื้อวานสิจูมตัวปู พี่น้อง มึงเนี่ย ปื้ย ปูน ปูน หมานแต่เดิกเลยพี่น้องกับปวกตาบมื้อนี้ อ้าว ก็ทักทายกันยามเช้าๆ อีกคือเก่าพี่น้อง ตอนนี้ตี 5 เศษๆ แต่แสงก็บ่ทันมาปานใดดอกพี่น้อง ยังมืดอยู่ ก็สวัสดีทุกคนทุกท่านล่ะพี่น้อง ทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศ ร่วมเดินทางนำกันเช้าวันที่ 19 สิงหาคม ปี 66 พี่น้อง เดินทางกับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ ช่วงนี้ก็พ้อกันแต่เดิกแน่เด้อพี่น้อง แต่ว่าก็ตี 5 กว่าแล้วเนาะตาเหลี่ยม ตี 5 สิแจ้งแล้วล่ะพี่น้อง เอามาลุ้นนำกันจ้า ว่าสิได้สิหมานบ่มื้อนี้ อ่ะ ลุ้นความได้ความหมานนำกันอีกคือเก่าพี่น้อง มาแต่เดิกนี่ก็ดีอย่างหนึ่งเด้อพี่น้อง เพิ่นว่า ตื่นเช้าได้เห็ดหลาย ตื่นสายได้เห็ดหน่อย เพิ่นว่า ก็แม่นความเพิ่นอยู่พี่น้อง มื้อใดมาเช้าก็หมานหมาน คันมื้อใดมาสายนี่เอาการแน่พี่น้องนี่ นั่น อุ้ย อย่างสวย ขาพี่น้อง อุ้ย ดอกใหญ่เด้อพี่น้องมื้อนี้ ดอกใหญ่หั่งบ่ทันเฒ่าเด้พ่อใหญ่เหลี่ยม บ่ทันท่อผู้เก็บดอก ดอกมุก พี่ อุ้ย โอ้ย มีดข่อยก็บ่ได้ฝน เดี๋ยวเด้อ เดี๋ยว เดี๋ยว ให้พี่ให้น้องเพิ่นเบิ่งคักๆ อ๋อ นี่ พี่ ขึ้นใหม่ก็มีเนาะ แม่น จะออกใหม่ไปเรื่อยๆ ได้เห็ด ออกใหม่ไปเรื่อยเด้อพี่น้องนี่ โอ้ย โอ้ ดีแฮงเห็ดพี่น้อง ที่บ่ขึ้นพืชเดียว ได้เก็บไปเรื่อยๆ เนาะ ได้เก็บไปเรื่อยๆ ฮะ จุ่มหนึ่งจ้า มีแต่จุ่มขึ้นใหม่ แม่นบ่ โอ้ บ่แม่น จุ่มหนึ่ง โอ้ มื้อนี้ว่าสิหมานเห็ดเฒ่าบ่แม่น ยังมีเห็ดหนุ่มขึ้นใหม่อยู่เด้อพี่น้องนี่ คิดขาดเนาะ เออ หม่องใดเพิ่นเกิดก่อนก็สิเฒ่าไป หม่องใดบ่ทันเกิดขึ้นใหม่มานำปน ป๊าดขา วันนี้อีก แน่ นั่นนี่ โอ้ พี่ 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 เพิ่นยัง ขึ้นใหม่อีหลีเห็ด ขึ้นใหม่ เฮ้ย โอ้ เห็ดหน้าแหล่ขึ้นใหม่เรื่อยๆ เด้อพี่น้อง หม่องใดเกิดก่อนก็เฒ่าเนาะ จ้า อ่ะ อีกดอกหนึ่ง โอ้ย สิดอกงามๆ นี่เก๋ เอาพี่น้อง เอา เอา นั่น พี่ อุ้ย เกิดใหม่เนาะ เกิดใหม่เลยนั่น นั่น เมื่อวานบ่เห็นอยู่นี่เห็ด บ่ได้เข้ามาเด้ เพิ่นเยี่ยมเฮา เอาเบิ่งนี่พี่น้อง อุ้ย นี่แต่จุ่มงาม จุ่ม ใส่ปานก็สิได้ของเฒ่าคือเจ้าของบ่แม่นตัวมื้อนี้ ข่อยได้หนุ่ม เอาของหนุ่มเนาะบาดนี้ เบิ่งนี่พี่น้องนั่น อุ้ย นี่แต่จุ่มงาม เนาะ อุ้ย ซอกแถวนี่ละเฮามื้อนี้ เนี่ย อุ้ย เป็นสายมาเลย ย่างมาเห็นแต่ขาเพิ่นพี่น้อง โอ้ย พี่น้องเบิ่งนี่ จุ่มหนึ่ง จุ่มหนึ่ง ดอกมุกดีแฮงเห็ด แม่น ในฝั่ง ดินมันหลวมเนาะ เกิดตามฝั่งห้วยพี่น้อง พี่น้องมันในซากลากอยู่พุ่น มีแต่ขาขาวๆ บาดเลย แต่ดอกเขางาม ดอกขึ้นใหม่แล้วพี่น้อง ขาเนาะพี่ จุ่มมันพ่อใหญ่เหลี่ยม มาเอาพี่ก่อน พูด ข่อยม่วนเลย เฮ้ย ว่ามันสิหมานเห็ดเฒ่าบ่แม่นเด้อพี่น้องมื้อนี้ หมานเห็ดดอกหนุ่มดอกงามคือเก่า ว่ามันออกหลายมื้อว่ามันสิเริ่มเฒ่าเริ่มโรยเนาะยายเกด แม่น มัน เขาว่ามันไปเรื่อยๆ เนาะ เกิดใหม่ พี่ จุ่มเห็นบ่พี่ จุ่มขึ้นใหม่ก็ยังมีอยู่นะ อุ้ย จุ่มหนึ่ง เบิ่งเลย เบิ่งเลย โอ้ยเนาะ นี่อีก เดินทางแต่เช้าสามมื้อแล้วพี่น้อง สามมื้อ นี่ สี่ มื้อ แม่นเบิดตัวนี้ แม่นเบิดบ่ เออ เดินทางแต่เช้า ใครอยู่เดินทางแล้วก็หมานพี่น้อง น่ะ โอ้ยเนาะ เพิ่นจะขึ้นแฮงจนงอแงงอแง เอา อีกดอกหนึ่ง โอ้ อยู่ในซอกอีกเลย มีแต่จุ่ม นี่ใต้มีดงาน นั่น โอ้ย นั่น จุ่มขึ้นไหม อุ้ย นั่น สามพุ้นต้นนี่ ซ่อนอยู่นำกัน เออ ข้อยเห็นดอกเดียวหั่น เอา เปิดหาเอาตามอุ้มตะลุกกพี่น้องนะ เบิ่งแหน่ มีแต่ดอกงาม ๆ คุณจุ่มนะ พี่ พี่ จุ่มขึ้นไหม โอ้ ออกไปเรื่อยๆ เด้อนี่ พูนดอกหนึ่งเห็นขาขาวจนพูนอยู่พุ้น กำลังดันดินขึ้นใหม่ก็มีพี่น้องนะ เอา ดอกหนึ่งยังสวย ป๊าด มางามแท้ คนที่พ่อเฒ่ายังว่าพ่อหนุ่มไปเรื่อย อีกดอกหนึ่ง เด้ล่ะค่ะ ตัดบ่ถือค่ะ เบิ่งแน่พี่น้องนะ ขึ้นใหม่เรื่อยๆ พูนดอกหนึ่ง เนี่ยเห็นไฟ ถือแสงไฟขาขาว ๆ ต้องนั่งไต่เนาะ อุ้ย ดอกเห็ดมัน งาม เอ้า เกด คือพ้อกันแต่เดิกแท้บาดนี้ โอ้ย ข่อยหมานแล้วเด้มื้อนี้ พ่อใหญ่เหลี่ยม บอกตา ป๊าด พี่น้องค่ะ เดี๋ยวเด้อ ค่อยๆ ขุดเอา ตรงนี้ เอ้ย บ่พ้อกันหลายมื้อแล้ว แม่นจ้า บ่พ้อกันสองสามมื้อแล้วพี่น้อง ป๊าด ขุดเผาใส่ก่อน มาขาใหญ่ ตัดไว้ในดินนำ เออ เป็นเสื่อต่อไป นั่นเด้ เฮ้ย มื้อวานจูมเด้นี่ มื้อวานสิจูมตัวปู พี่น้อง มึงเนี่ย ปื้ย ปูน ปูน หมานแต่เดิกเลยพี่น้องกับปวกตาบมื้อนี้ นี่พี่น้องนั่นขึ้นไหม อุ้ย มื้อที่สามที่สี่ ข่อยว่ามันสิพ้อของเฒ่าบ่แม่นเนาะ มื้อนี้แฮงพ้อแต่ดอกหนุ่มๆ แม่น เอา อย่างสวย บานงามเด้อพี่น้องนี่ เอา แสงก็นั่นมาแฮงพี่น้องพู้น เอา ใกล้สิแจ้งแล้วล่ะพี่น้อง เอา บานสวยอยู่พี่น้อง บานแข็ง พู้นดอกหนึ่งแม่นบ่ แม่นจ้า เอ้ย ค่ะ อยู่ข่อยหมานเห็ดปวกตาบป่นอิ่มพุ้นเด้อ ดอกเบ้อเร่อเลยเนาะ แม่นจ้ะ กะส่งเป็นตะหมานแต่เช้าอีก แม่น คือเก่าล่ะพี่น้องมื้อนี้ นี่อีก นี่ โอ้ย เห็ดงามเด้อจ้ามื้อนี้ บ่มีหม่องตีเลยพี่น้อง บานก็มีแต่บานสวยเนาะ จ้า ว่าสิเป็นจุ่มหน่อยๆ นะ ขอเข้าบ่เห็น นี่เด้อ อยู่แต่ในซอก อีกนี่ โอ้ย ขาอวบดีแฮง ปุ้ย โอ้ย แถวโพน ผมสาดไฟไปขาขาวๆ แม่นบ่ยายเกด คิดว่าแม่นแล้วน่ะ เอ้า โอ้ย โอ้ย ออกอยู่ในขนาดเนาะ ดีแฮงเนาะ เอ้า ดอกสวยอยู่พี่น้อง โอ้ย แต่ว่ายังแค่เพิ่น เมื่อวานข่อยคือบ่เห็นหวา เจ้า เมื่อวานบ่เห็นตัวข่อย พี่ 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 แน่ ดอกงามอยู่ เมื่อวานมันสิรุ่นนี้ติล่ะนี่ เจ้าคือมาหลีข่อยคักแท้ เอ้า ดอกนี้ได้บ่ ได้ เห็นว่าข่อยนำหาเจ้าไปเด้ หลีปานนั้นยังเห็นอยู่ เออ สวยอยู่พี่น้อง แต่มีรอยแทะ บ่ปอดพ่อ ดอกเนาะ อีกดอกหนึ่ง อุ้ย พี่น้องเอ้ย สามมื้อสี่มื้อเนาะ สามสี่มื้อแล้ว โน่นเดียวนี่ นี่ ช่วงแจ้งพ่อกระเทินนี่หายากเนาะ มันสิมืดบ่มืด กับบ่มืด สิแจ้งกับบ่แจ้งนะพี่น้อง เอา แจ้งมาก แจ้งแมงห้องแซวเลยบาด แต่สิแหลง แต่สิตกเนาะ เอา เห็ดกะหมานพี่น้อง มีแต่ดอกงามๆ บาดนี้ แม่นเบิดตัวนี้ แม่นเบิดยังวะ สั่นเลย สะออนจังสิสะออนเด้อพี่น้องผม เดี๋ยวพี่ตัวหนึ่งเห็นบ่ เห็น โอ้ย เป็นหมู่เลยตัวนี้ โอ้ ขาเพิ่นเนาะ มึงเนี่ยไปให้เหลี่ยม ขาสังหลางอยู่บัด นี่จ้า พี่ โอ้ย เอ้า ช่วงนี้ก็สิพ้อกัน ให้ลูกแบบเห็ดหน้าแหล่ เห็ดดิน เห็ดรวมนี่ล่ะพี่น้อง พี่ เห็นเบิดพี่ เห็ดละโงก เห็ดอื่น เห็ดเผิ่งรวม ช่วงนี้บ่ค่อยมีปานใดเด้อพี่น้อง นั่นแหละ กลัวเห็ดพวกนี้สิว่ายไปพุ่นล่ะ เห็ดเผิ่งค่อยสิขึ้นน้อยยายเกด จ้า โอ้ย แม่ แม่ เห็ดหลังอ่อนนี่ล่ะพี่น้องช่วงนี้ โอ้ย มีแต่ดอกงามๆ พูนเด้ยายเกด ไหน พูน เอ้ย เต็มอุ้มเลยตัวนั้น ระวังอย่าพลาด พี่แม่นเบิด พี่ แม่นเบิดเอาโลดนะ ดี๋ยวเด้อ เดี๋ยวเด้อ ข่อยวางกระต่ายดีๆ พุ้ย นี่ เปิดเบิ่ง นี่ แม่น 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 ของเพิ่นออกหลีเนาะ ดีน้ำอุ่นตัว เห็ดตัวนี้มักออก พี่แม่นเบิดพี่ โอ้ย เปล่าแจ้งในท้อน อันแจ้งแต่สิเห็นบ่เห็นได้เนาะ แจ้งบ่ค่อยเห็น นี่ ได้ อุ้ย พุ้น พุ้น อุ้ย เป็นสันอยู่บาน อุ้ย เอ้า เดี๋ยวเด้อ การถ่ายทำกับบังแน่เด้อพี่น้อง มันหก ออกในอุ้มตะโลโคกจ้ะ ตามอุ้มตะโลโคก ป๊าด ขาเพิ่น โอ้ย สิเต็มตาเร็วๆ นี่แหละ โอ้ย เข้าท่าแล้วพี่น้อง บาน โอ้ย บาน ตัวนี้บ่ได้ บานยังแข็งอยู่จ้ะ บานแข็ง เอ้ย พี่น้อง ยืนเฮียงกันสางหลางอยู่บาดนี้ ย้อนข่อยได้เห็ดปวกที่บ่ ข่อยก็เลยหมานเลย ย่างต่ำ ย่างต่ำเลยเนาะบาดนี้ แม่นจ้ะ อยู่ดอนเดียวพี่น้อง บ่ทันไปไสอยู่ เอ้ย หมานแต่เช้าคักเนาะ นี่แต่ดอกงามๆ พี่น้อง พีก ตอนจูมบ่เห็นที่มันหกเนาะ แม่นจ้ะ พูดแม่นเบิดตัว แม่นเบิดยังวะ สาดไฟเข้าไปขาขาวๆ พี่ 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 พ่อใหญ่เหลี่ยมเดียว เบิ่งแน่พุ้น บาดนี่ เดี๋ยวเด้อพี่น้อง สิบัง สิให้เบิ่งคักๆ เด้อจ้ะพุ้น ป๊าด เอ้ย อ่ะ เดี๋ยว ลุย โอ้ย หญ้าเนาะ ธรรมดาละ อยู่นำป่า เอาพี่ก่อน เจ้าอย่าไปไกลก่อน ไปไกลเห็ด อุ้ย ขาตากหลากเลยพี่น้องเอ้ย เกิดเป็นกลุ่มเป็นจุ่มเป็นโม ข่อยว่าข่อยสิบ่หมานมื้อนี้ ผิดคาดเนาะ อุ้ย ผิดคาดอีหลี มื้อนี้จนเว้ากันไว้ว่าสิไปเอาเห็ดทางไหน พอเก็บมาหลายมื้อพี่น้อง พุ้น แม่นเบิด พี่ พุ้น พี่ มาเอาพี่ก่อน ระวังเหยียบเด้อทางนั้น โอ้ย แม่นเบิดพี่น้อง ขาระวังมีแต่เห็ด เอ้า เดี๋ยวดิจุ่ม เฮ้ย ต้องเร็วแฮง ยายเกดกล้องไปบ่ทัน มันหก จุ่มจุ่ม เดี๋ยวถอยก่อน ไปละ นี่ ก็ย้อนสิเห็นตอนจุ่มเนาะ มันหก ใบไม้แห้งครับ ถมกันหลายพี่น้องกู เบ้ย ยังมีอยู่เลยในวางนี่ละนี่ โอ้โห เห็นขาอยู่บ่ เห็นบ่ เดี๋ยวเด้อ โอ้ พี่เด เออ อุ้ย คือมางามแท้ พูน มันนอนเดียวสิเต็มตาแล้วพี่น้อง จุ่มงามๆ ฮะ บรรยากาศเช้านี้มันคือครึ้มยามหนาวแท้ยายเกด นี่นะ ไอ้เห็ดปวกออก บรรยากาศเป็นตาเห็ดปวกเกิดเนาะ แม่นจ้ะ นี่เด้อ เอ้า อุ้ย ขาอันตันอยู่ เอ้า อุ้มเก่าเวียนไปเวียนมาพอเลย อุ้ยเนาะ ขาสังหลังเลยพี่น้องกู อุ้ย เขาทาอยู่พี่ เอาดอกเนาะ ตอนมันหน่อยเขาเคลียร์ถมเนาะ ตอนเขาเคลียร์ไปตองกบเพิ่นสิซ้ำหัวแมงวัน แม่น มันบ่ทันเป็นดอกเห็ด สียายเกด ใส่ นี่ ถือแสงแบบขาขาวๆ นี่แม่นแน่นอน แม่นอีหลีตัวนั้น โอ้พี่ จักดอกวะ สองดอกเป็นไงเหลี่ยม ถึงประมาณ เดี๋ยวเด้อ กันยาวๆ อีกคือเก่าเด้อพี่น้องมื้อนี้ แกงเอาละ มื้อนี้ ปื้ย เกิดคักอยู่พี่น้อง เกิดคักอยู่รอบนี้ พี่น้อง ทางหลังอยู่ แต่ละดอก ตาสะอ่อนเนาะ อุ้ย ขาเพิ่นพี่น้องเลย เฮ็ดน้ำพริกจิ้มกับข้าวทาอยู่พี่น้อง แกงหมู่บ้านก็แซ่บ แซ่บ หมู่บ้าน แกง ลองแกงเบิ่งแซ่บอยู่ ขาแม่ สิ จูมมัน ไปละ จูมหน่อยเพิ่น เขาเกลี่ยถมใบแต่เมื่อวาน แม่นจ้ะ สองดอกพี่น้อง แพ็คคู่อย่างสวย อีกดอกหนึ่ง อุ้ย ดอกที่หมาน หมานอีกแล้วพี่น้อง มื้อนี้หมานแต่เช้าเลยมื้อนี้ พออีกบ่ทั้งนั้น พอแล้วเนาะพี่ ดอกเบ้อเร่อเลยพี่น้อง แต่บ่ทันเฒ่า ยังจ้า กำลังบานเต็มที พออีกเนาะทั้งนั้น พอจ้ะ สอกหาน้ำหม่องเขาเคลียร์เนาะ แม่น เขาเคลียร์ถมไว้ เขาเคลียร์กบไว้ แต่ละดอก เขาทานเนาะ อุ้ย แต่งามๆ พี่น้องเอ้ย ดีขนาด ขาพุ้น ขาอันตันเลย เอาอีกดอกนึง เฮ้ย ขา เบิ่งแน่ เกิดเป็นมุมเลย มาคัก ว่าแท้ บ่มีคนเห็นติเลย แม่น แม่นพี่น้อง ใส่ได้อยู่พี่น้อง สี่ดอก สี่ดอกเป็นเงาเลย โอ้ย เอ้า บานแต่บานยังแข็งอยู่ อันยังกัดเพิ่นเนาะ แม่นจ้ะ ได้บ่ บ่ ตัวใดบ่ได้บ่เอา นี่ดอกหนึ่งแม่นบ่ ได้บ่ โอ้ย บ่ได้นิ่ม โอ้ย นิ่มเนาะ ปานเห็นเมื่อวานพอดี เอ้า มึงแน่พี่น้อง เอาไปใส่ดอกมื้อนี้ โอ้ย หาอยู่นี่ล่ะ เอาอยู่หม่องมันเกิดนี่ล่ะ ข้อยสิได้เมือแต่เช้าอีกอยู่มื้อนี้ สิได้มันแต่เช้า สิได้พักแต่เช้าแน่ ตาที่สองเลยเนาะ แม่นจ้ะ สวยสวย พุ่นทั้งพุ่น พุ่น โอ้ย ดอกคูเวอร์เลยพุ่น บานแต่บานสวยพี่น้อง พุ่น ขาบ่ทันเฒ่าเท่าผู้เก็บดอก มา นี่ล่ะกำลังแซ่บ เข้าพริกเข้าเกลือเนาะ เอาเครื่องปรุงดี เอา ตัวนี้เห็ดกอหน้าแห้งพี่น้อง ค่ะ ดอกว่ามันเห็ดกอแดงเนาะ แม่น เอา กอหน้าแห้ง มีแต่ดอกบัวพี่น้องพุ่น อีกดอกหนึ่งกอหน้าแห้ง อีกสองดอก โอ้ มาจุ่มงามแท้ นี่จุ่มงามตัวนี้ กำลังงะ มันเป็นจุ่ม ไต่แบดหลายบะ เออ ตาบ่ พุ่น ทั้งป่าพุ่นแม่นบ่พุ่น โอ้ยเนาะ เอา ของลงน้ำบ่ได้เด้อพี่น้อง น้ำเล็บแมวบัด พี่จุ่มมัน จุ่มทั้งพุ่นบ่ แม่นจ้ะ สองจุ่ม โอ้ สองเนาะ มันอยู่นำกัน โอ้ย เห็ด บุ้ย ตัวนี้ อีกดอกหนึ่ง ขึ้นมาเดินเทิงนี่มีแต่เห็ดกอหน้าแห้งพี่น้องพุ่น พี่อีกนี่จุ่ม พุ่นก็มีเนาะ จุ่ม นะ เป็นงามแต่เด่น จุ่มกำลังงะตัวนี้ อ่ะ อีกจุ่มหนึ่ง กอหน้าแห้ง โอ้ย มันจะจุ่มงามๆเนาะ เอา แต่ดอกงามๆพี่น้อง กอหน้าแห้ง โอ้ เมื่อวานขึ้นมาบ่ฮอดเนาะ เมื่อวานสิจุ่มพอดีงาม เฮ็ดหยังทางนั้น เฮ็ดรังสรรค์ไม่ไปโบดแต่เป็นหมู่ โอ้ยเนาะ มีแต่งาม ถ้าอยู่บ่ทันเฒ่ายังกำลังบานงะเนาะ จ้า งามอยู่ งามเนาะ โอ้ย ออกสารพัดเห็ดเลยจ้ะ แพ็คคู่นี่แห้งคัก เกิดทุกเห็ดเลยเด้อพี่น้อง แกมพวกเห็ดดินนี่ อีกจุ่มหนึ่ง โอ้ย ขาไปใหญ่เหลี่ยม ปูน ขาหูผูเลย กอเนาะ กอหน้าแห้งแม่น กอหน้าแห้งจ้ะ รับทำอีกรอบหนึ่ง อุ้ย คือมาจุ่มคักแท้ กำลังโกบเนาะ กำลังงะ โอ้ แดงน้ำหมากแดงงามแห้งดอกนะ ขาใหญ่ผมนะ อ่ะ ตอนนี้กอหลังเขียว เขียวหายก้นใบใหม่ หลังทำอีกดอกหนึ่ง หลังทำสีเขียวตัวนี้ อีกดอกหนึ่งพี่น้อง อุ้ย ขาเพิ่น ดอกหนาดีเนาะ เออ ก็พี่น้องมานี่ โอ้ ว่านนี่ก็ซ้ายมามันสีแดง มื้อนี้ก็มันสีแดงอีกแล้วพี่น้อง พ่อแจงมา เอ้ย ปูน อื้อหือ นี่จุ่มงาม ปูน หลังทำพี่น้อง ซ้ายมามันสีแดงเนาะ เอ้า ตัวนี้เพิ่งก็ไล่ไล่มือแล้วบ่พอกัน มันสิเริ่มออกแล้วบ่ ว้า สองดอกเลย ดอกยังหนุ่มอยู่พี่น้อง แต่ว่าอันยังแทบมันสีงามแฮง สีตัวนี้สวยอีหลี เอา เฮ็ดหลังแหล่อีกพี่น้อง อีกสีหนึ่งเด้อนี่ คนละสี ตัวนี้หลังแหล่ม่วง พี่เฮ็ดละ พี่เอิ้นเฮ็ดหลังม่วงซะกะบ่น้ำยังแล้ว อีกทีหนึ่ง ออกบ่เป็นหมู่คือหลังแหล่ตัวนั้นเด้อ วกเข้าหาหลังแหล่อีกพี่น้องบัด พี่เขามีเหลี่ยม ตายบ่ เขาเนี่ยมากเพราะว่าเขาเห็นแล้วสิ เอ้ย อย่างสวยเลย เขาบ่ได้พีเวิร์กหมู่วะ แม่นเบิดหน่อย เอาพีก่อน เอา เต็มตาแท้ บ้านกะยังโอเคอยู่พี่น้อง ไอ้เฮ็ดหน้าแหล่เพิ่นตีดอกแข็งดี เป็นบานหนุ่มบ่เป็นบานเฒ่า แม่น เมื่อวานสิโจมติดงะเนาะ เมื่อวานกำลังงะงะ งะดีแล้วล่ะ บ่พอเมื่อวาน มื้อนี้มันสิบ่ได้ พอเมื่อวานเสียงตับเนาะ เออ เพิ่นให้แบ่งเด้ อุ้ย ดอกงาม งามแฮงยังวะ อุ้ย เต็มตาแท้บัดนี้ เห็นอยู่นี่ละบัด อุ้ย แต่ถ้าเกิดบ่ทั่วเด้อพี่น้อง เกิดเป็นบางห่มเนาะ เกิดบางห่มบางไม้ แต่บางไม้ได้เพิ่นเกิดก็ถือว่าคักอยู่เนาะ แม่น บานสวยอยู่พี่น้อง ย้อนข่อยหมานเห็ดปวกดอกหนึ่งตะเดิกบ่ ก็ข่อยสิหมานเลยเนาะ หมานปวกตาบเนาะ แม่นจ้ะ เอากล่องเข้าไปนำบ่ได้ จกเอาโลด พี่ดอกหนึ่ง รุ่นนี้ล่ะพี่น้อง นึ่งจ้ำแจ่ว เฮ็ดอยู่ดอกมัน เอา เบิ่งแน่ เห็ดแดงซ้ำกับขาอุปุเลยพี่น้องพวก มันขาผู้เก็บมาหมด จุ่มกำลังงามพี่น้อง นาแหละ พี่ กระตาจะเกียดสะพายบ่ได้แล้วพี่น้องเนี่ย โจมหมดแล้ว โอ้ย บาดนี้ มันเกิดล่า เกิดล่าเนาะ อย่างสวย ประมาณตอนปกกลับเนาะบาดนี้ แม่นจ้ะ เว้ย สิเมื่อได้มาพ้อเนาะ มื้อนี้ว่าสิบ่พ้อเห็ดเนาะ แม่น ว่ามันเฒ่าเบิด บ่แม่นเด้อพี่น้อง ยังมันคือเก่าอยู่ หาไปก็พ้อไปเรื่อยอยู่ จูงเนาะ สิเกิดให้เก็บเรื่อยๆเด้นี่ เก็บไป ตัวนี้แหละอีกแบบหนึ่ง เกิดนำกันเลย นี่แหละคือคนส่องปลาเลย โอ้ย ยังกินขา บ่เนาะ แม่นจ้ะ อีกดอกหนึ่ง หมู่หันหน้ากันบ่เกิดล่าเนาะ หมู่ใหญ่ มันบ่เกิดล่า บ่มีตาใส่เนาะ บ่มีตาใส่ พี่น้อง บ่แม่นล่ะบ่ ตีแม่นเบิด เสียกระตาเจ้ามา พญาเหลี่ยม เอาไหมเนาะ เออ บ่สังเกตตัว เนาะ สังเกต พี่น้อง ลักษณะเพิ่นอยู่บ่สังเกตตัวเห็นนี่น่ะ แม่นเบิดนั่น ได้ไปตองพี่ เออ เฮ้ย อย่างดีๆเด้อยายเกดเอ้ย มีแต่ดอกงามๆ แลได้แลดีเนาะ โอ้ย มาแล้วพี่น้อง มาแล้ว อีกดอกหนึ่ง เออ แม่นเบิดบ่ล่ะ แม่นเบิดนี่วะ ดอกงาม ๆ โอ้ย นั่นอย่าเด้อ ให้กล่อง ซูมกล่องเพิ่น โอ้ย แม่นบ่ครับผม แม่น ว่านปืนหน่อยที่บ่เห็นเลย ดอกหนึ่ง เต็มสองตาคือเก่าเลยพี่น้อง คือเก่า ดอกหนึ่ง อยู่ในเงาไม้เว้ย มาหน้าแหละ ปิดถ่ายอีกแล้วมื้อนี้ ดอกงามแฮงพี่น้อง ขอบคุณจูมบ่ จูม จูม จูมคักจ้า เห็นบ่ บ่ ข้อยย่านเจ้าอยู่ข้างเจ้าเดี๋ยวนี้ บ่ เออ มีเห็ดบ่ นั่น มีเห็ด ดอกหนึ่งเอาไว้หั่นเบิดได้นั่น นั่น โอ้ มันแข้งแดงๆขึ้นบ่ได้ เออ เอา จูมยางสวย ดอกหนึ่ง กลมเป็นกลมเลย ดอกหนึ่งพี่น้อง เต็มสองกระตาแล้วเด้อพี่น้อง คนยายเกดยังสาวใส่บ่เศร้า สาว ตานี่ก็เต็มแล้ว ตานำยายเกดผมก็เต็มเลยพี่น้อง เอา ถือว่าหมานอยู่พี่น้องมื้อนี้ เอา อีกดอกหนึ่งพี่น้อง เฮ้ย ขา ขึ้นไหม พี่ มันขึ้นบ่ได้ มันคาหากใหม่พี่น้อง เพิ่น เป็นแยงปะงัง ยังกินข้อเพิ่น บ่ เกิดหลีพะโลพะงะ โอ้ย แนมไปเรื่อย พ้อไปเรื่อยได้ พ้อไปเรื่อย ยายเกด ยังว่า มีแต่ดอกงามๆ ตามบ้านนี่ อุ้ย มึง มาหมานถ่ายอีกเลยพี่น้อง พี่แม่นอีก แม่น ตัวนี้พี่จุ่ม ไปว่าแล้วยังว่า คนดีกว่านี้เด้อ เอ้า ของหมดคือกันล่ะพี่น้อง ดอกนี้แห้งย่างสวย เอ้ย ยัง แม่ ห้อยเขาขุดมันนกบ่นะ ขุดมันนกบ่เห็นเห็ดเนาะ จ้า โอ้ พุ่นดอกนึงเบลอเลยเห็นบ่ แม่นเบิดนี่ เอ้า แม่นเบิดตัวนี้ เอา เจ้าบ่เห็นบ่ตัวนี้ บ่ โอ้ย กล้องกระโดดข้ามเห็ด บ่ผ่านแล้วเด้อ ไปเห็นตัวไก่ ผัวผู้ขานี่ เอ้ย หมานคักเด้อพี่น้อง เอ้ย พี่น้อง พ่อพี่พ่อน้องยาวคักเด้อพี่น้องมื้อนี้ ว่าหมานกับหมานคักเจ้าพุ่นเต็มสองกระตาแล้ว ก็ยังใส่ได้อยู่พี่น้อง อันตัวเก่าขามผ่านเนาะ โอ้ย คันเจ้าขาหนึ่งข่อยบ่บอกว่าเหยียบ อัน อย่าทก อย่าทก บ่เจ้าลงแล้ว ใครอยู่เก่าผ่านได้ มีฮอดเห็ดเผิ่งขาลายบาด ข่อยจะมาสิหมานคักแท้ มื้อหมานเป็นจังซี่ล่ะ โอ้ย ย่างไปใส่กระตำเห็ด ตำแต่เห็ดเนาะ อ๋อ ตัวนี้ไข่เขียวพี่น้อง บ่ได้ถอดถุงมือแล้วเด้อปานนี้ อ่อนแน่ เอา หลังจากเห็ดดินยกตัวนี้จะขึ้นมาแทนที่ แม่นจ้ะ อ้าว พี่น้อง สำหรับผลงานการเดินทางเสาร์วันที่ 19 สิงหาคม ปี 66 พี่น้อง หมายที่มามื้อนี้ก็มาป่าบ้านหนองเม็กอีกคือเก่าล่ะพี่น้อง มาตามหาเห็ดหน้าแหล่ เห็ดหลังแหล่ หรือว่าเห็ดหลังอ่อนล่ะพี่น้อง ยอดได้ยอดหมานสุดยอดอยู่เด้อพี่น้องมื้อนี้ 2 โมงครึ่งเนาะยายเกดตอนนี้ แม่นจ้า เต็มหมดทุกตาพี่น้อง หมานเห็ดหน้าแหล่คักเด้อมื้อนี้ หลักๆก็สิเป็นพวกเห็ดหน้าแหล่ล่ะพี่น้อง ทั้งตูมทั้งบาน แต่ว่าเป็นบานแข็งบานงามอยู่พี่น้องนี่ ตานี่ก็สิเป็นพวกเห็ดบาน แล้วก็เห็ดดินเห็ดรวมทั่วไปเนาะยายเกด จ้า เต็มกระตา ส่วนตานี่เป็นเห็ดนาแลคาดสวยล้วนๆ พี่น้อง กะตาหนึ่ง เอ้ย งามแฮง ก็ถือว่าหมานคักอยู่พี่น้องมื้อนี้ เดินทางมาฮอดป่าก็อยู่ประมาณตี 5 เศษๆ พากันย่างเก็บ ตอนนี้ก็อยู่ 2 โมงครึ่งพี่น้อง หมานเต็มไปสองกะตา ยอดได้ยอดหมานมื้อนี้ก็เอาความหมานมาฝากพี่ฝากน้องได้คือเก่าล่ะพี่น้อง พูน ปุ้ย สะออนยามพ้อพี่น้อง ขาสังล้างอยู่ สาดไฟไป เอากลับบ้านก่อนพี่น้อง บัดนี้ยายเกดหายไอ้หาวนอนหลายรอบแล้ว ก็รอลุ้นนำกันคลิปใหม่มื้อใหม่พี่น้อง ชื่นชอบวิดีโอจังได๋ก็ซอยกดไลค์กดแชร์กดติดตามกดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องป่า ส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำกันมื้ออื่นพี่น้อง ว่าสิไปหมายใด สำหรับคลิปนี้ลาพี่ลาน้องกลับบ้านก่อนพี่น้องบาดนี้ ยายเกด สวัสดีค่ะ จะคอยรอลุ้นนำกันใหม่เด้อจ้า ว่ามื้ออื่นสิหมานเห็ดหยังก็จะคอยติดตามไปนำกันจ้า คอยลุ้นนำกันมื้ออื่นพี่น้อง ลุ้นความหมาน ลุ้นความอลังการนำกัน หรือว่าสิลุ้นย่างเป็นย่างนำกันพี่น้อง คอยลุ้นนำกันมื้ออื่น สำหรับคลิปนี้ขอบคุณทุกไลค์ทุกแชร์พี่น้อง กลับบ้านก่อนพี่น้องบาดนี้ สวัสดีครับ